ఇయర్ రింగ్స్ ప్లస్ బ్లాక్ బీడ్స్ కాంబో అయితే తీసుకొచ్చేసాను. అది కూడా బడ్జెట్ లో ఇచ్చేస్తున్నాను. కేవలం 399 కి ఇప్పుడు నేను వేసుకున్నాను కదా బ్లాక్ బీడ్స్ అయితే చూసేయండి. మల్టీ కలర్ లో వేసేసుకున్నాను. ఇదైతే దీనికి నేను పెయిర్ ఇయర్ రింగ్స్ కూడా మీకు ఇచ్చేస్తున్నాను. బడ్జెట్ లోనే ఇయర్ రింగ్స్ కూడా చూసాను. నేనైతే మల్టీ పెట్టేసుకున్నాను. దీంట్లో అయితే కలర్ ఆప్షన్స్ అయితే ఇస్తున్నాను. చూసేయండి ఒకసారి. వైట్ కలర్, మల్టీ కలర్, మనకు పింక్ ఇంకా వైట్, లావెండర్ ఇంకా వైట్, బ్లాక్ అండ్ వైట్ లో మనకు బ్లాక్ బీడ్స్ అయితే ఓన్లీ గ్రీన్ ఉంది. బ్లాక్ కలర్ లో కూడా ఉన్నాయి. లిటిక్స్ అయితే బ్లాక్ కలర్ ఇంకా గ్రీన్ వస్తాయి. నేను వేసుకున్న మల్టీ కలర్ కూడా వస్తుంది. మీ కలర్ చాయిస్ ప్రకారం ఈ బ్లాక్ బీడ్స్ ఇయర్ రింగ్ కాంబో ఎనీ కలర్ కాంబినేషన్ లో తీసేసుకోండి. మల్టీ కలర్ కావచ్చు, దాని పేరు మల్టీ కలర్ ఇయర్ రింగ్స్ కావచ్చు, ఎలా అయినా తీసుకోండి. 399 కే ఇచ్చేస్తున్నాను. వెంటనే బుక్ చేసుకోండి. ఇవన్నీ కూడా ఇయర్ రింగ్ కలెక్షనే. ఇదంతా కూడా బ్లాక్ బీడ్ కలెక్షనే. దగ్గర ఒక 300 పీసెస్ అయితే స్టాక్ అయినాయి. వెంటనే బుక్ చేసుకోండి. నేను వెబ్సైట్ లింక్ కూడా ఇచ్చేస్తున్నాను. లేదంటే స్టోర్ లొకేషన్ కూడా తెలుసు కదా మీ అందరికి, పిన్ చేసే ఉంటుంది. వెంటనే వచ్చేసేయండి. మా కలెక్షన్ నచ్చితే ఒక చిన్న లైక్ చేయండి. మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి. థ్యాంక్ యూ సో మచ్.